심한 코골이를 가지고 있는 환자 중 약 45%가 폐쇄성 수면 무호흡증을 가지고 있고요. 졸리거나 매우 피곤하다고 얘기를 해요. 아동 ADHD로 발전을 할 수가 있거든요. 아주 위험할 수가 있어요. 아래턱을 확 이렇게 잘라가지고 앞으로 쫙 빼는 거예요. 네, 교수님, 수면무호흡증이라는 게 어떤 걸까요? 수면 무호흡증의 정확한 용어는 폐쇄성 수면 무호흡증, OSA이라고 합니다. 이 증상은 수면 중 코를 골다가 상부 기도가 반복적으로 막혀서 숨을 못 쉬고 자주 잠에서 깨는 것이죠. 심한 코골이를 가지고 있는 환자 중 약 45%가 폐쇄성 수면 무호흡증을 가지고 있고요. 그 외에는 그냥 단순 코골이라고 생각하시면 될 것 같아요. 성인의 경우에는 그런 다양한 어떤 수면무호흡증의 원인들, 특징들 어떤 게 있을까요? 수면 무호흡증은 혀가 크고 아래턱이 작은 분들에게 많이 발생하게 돼요. 특히 폐쇄성 수면 무호흡증은 비만과 상당히 연관성이 크거든요. 또 여성의 경우 같은 경우 폐경기 이후 환자 수가 확연하게 증가하는 모습을 보이고 있는데 이는 수치상으로도 또렷한 차이를 보이고 있어요. 2022년 당시 환자를 비교한 자료에서 80%가 남성에서 대부분 많이 생기고요. 또 20% 정도도 여성에서 생겼는데 여성 집단에서는 대부분이 폐경기가 시작되는 50대 이후부터 있었습니다. 수면무호흡증 자가진단법 어떤 거 있을까요? 간단하게 알아볼 수 있는 방법을 좀 소개할게요. 낮에는 숨을 당연히 잘 쉬고요. 그렇지만 밤만 되면 잠이 들면 숨이 막혀서 컥컥대는 그런 증상이 대부분 있습니다. 또 수면 중 혀뿌리가 있는 상기도가 좁아지거나 막히게 돼서 마찬가지로 숨쉬기가 힘듭니다. 또 하나는 10초 이상 숨이 멈추는 수면 무호흡증이 1시간 동안 5회 이상 나타나게 되고요. 또 숨을 멈추는 것까지는 아니지만 아주 얕게 쉬는 수면 저호흡 증상이 1시간 동안 또 5회 이상 나타날 때 수면 무호흡증이라고 얘기합니다. 대부분 이런 환자들은 낮에 가만히 있을 때 졸리거나 매우 피곤하다고 얘기를 해요. 이 중에 해당되는 부분이 있다면 수면 무호흡증을 강력히 의심해 볼 수가 있어요. 하지만 정확한 진단은 역시 병원을 내원하셔야 또 세밀한 검사가 이루어질 수가 있습니다. 수면무호흡증 치료를 안 하고 계속 미루잖아요? 그러면 만약에 그렇게 늦어지면 다른 병으로 발전할 수도 있는 걸까요, 교수님? 네, 치키님. 그럴 수가 있어요. 아주 위험할 수가 있어요. 그래서 수면 무호흡증을 간혹 쉽게 생각하시는 분들도 계신데요. 폐쇄성 수면 무호흡증은 수면 부족과 만성 피로, 당연히 유발을 하죠. 근데 이것뿐 아니라 방치하실 경우 고혈압, 뇌졸중, 심부정맥, 당뇨병 이런 거를 악화를 시킬 수가 있고요. 사망률도 몇 배 이상 높다고 합니다. 병원에 가서 하게 되는 수면무호흡증에 대한 진단, 검사 어떤 게 있는 건가요? 수면 무호흡증 검사를 위해서는 수면다운 검사가 가장 기본 검사입니다. 얘는 이제 병원에 내원을 하셔서 수면다운 검사는 1박 2일로 입원해서 진행을 하게 되고요. 이때 수면 시간당 수면의 무호흡 또는 저호흡이 나타나는 횟수를 진단하게 됩니다. 그러면 대단한 검사인데요. 1박 2일이니까 비용이 걱정되는데 혹시 보험 적용이 가능한가요? 네, 다행히 2018년부터 수면 무호흡증으로 수면 다운 검사를 받는 경우 보험 적용이 가능한데 모든 경우는 아니고 대부분의 맞는 경우에 받으실 수가 있습니다. 1년에 한 번 구강검진 덴탈피디아. 네, 교수님. 진단을 했으니까 치료를 해야 되는데 수면무호흡증 치료법 어떤 것들이 있을까요? 네, 맞습니다, 치키님. 치료법은 크게 비수술적인 요법과 수술요법 이렇게 나눌 수가 있는데요. 치과 내에서는 또 과별 전문 영역에 따라 치료법이 다양해요. 구강내과에서 구강내 장치를 이용해서 또 비수술적인 치료를 하고요. 교정과 같은 경우에는 아동에서 대부분 구개가 좁다고 그랬잖아요. 그래서 구개를 넓혀주는 교정장치를 이용한 비수술적인 치료를 하게 되죠. 성인의 경우에는 뼈를 인위적으로 넓히는 상악골 팽창 수술 치료도 있고 또 구강암외과에서 다양한 방법의 수술적인 치료가 가능한데 양악 전진술이나 이부 전진술 같은 것들이 있어요. 비수술적 요법이라고 하면 일반적으로 저희가 알고 있는 양압기 치료가 있잖아요. 그 양압기 치료는 어떻게 하는 건가요, 교수님? 양압기 치료 같은 경우에는 가장 효과적인 의료기기 중 하나입니다. 수면 중에 코를 통해서 지속적으로 양압의 공기를 넣어줘서 그러니까 베큐um 클리너를 반대로 돌리는 거죠. 이렇게 되면 기도가 팽창이 되면서 폐쇄되는 거를 막아주고요. 또 다른 치료는 하악 전진 장치가 있는데 하악턱을 전방으로 이동시켜서 기도를 넓혀주는 그런 장치가 있습니다. 그러면 양압기가 일반적으로 가장 효과적인 수면 무호흡증 치료다 이렇게 생각을 해도 되는 건가요? 네, 맞습니다. 양압기가 치료 효과가 가장 좋습니다. 가장 뛰어나고 그치만 단점은 얘가 수능도가 낮아요. 수능도라는 건 한마디로 이걸 쓸 수 있는 사람들이 많지 않다는 거예요. 아까 얘기했던 것처럼 양압을 코 쪽으로 또 입 쪽으로 넣기 때문에 굉장히 불편해요. 저도 실제로 한번 학회 가서 써봤는데 너무 목도 말라서 별로 좋지가 않습니다. 양압기 치료가
가장 좋은 치료이지만 이제 50% 정도가 이제 적응을 못 한다고 그래요. 그러다 보니까 수술을 원하지 않는 경우에는 이런 비수술적인 구강내 장치를 추천을 하는 편이고요. 구강내 장치를 이용하게 되면 이제 휴대성 같은 것들이 좋기 때문에 젊으신 분들은 사용하는 경우가 많습니다. 이제 결국은 장치나 양압기의 수능, 그러니까 적응을 잘 못하게 되면 결국은 이제 수술로 가야 될 텐데, 수술은 어떤 것들이 있는 건가요? 수술은 다양하게 있어요. 우리가 연조직을 교정하는 수술이 있고 또 뼈 쪽에 수술하는 방법이 있는데요. 저희 구강마감외과 쪽에서는 양압 전진술과 이부 전진술이라는 수술을 하는데 이름이 어렵죠? 양압 전진술은 한마디로 위턱을 아래턱을 확 이렇게 잘라가지고 앞으로 쫙 빼는 거예요. 그러다 보면 이제 그 공간이 더 넓어지겠죠, 기도가. 또 이부 전진술 같은 경우에는 이제 턱이랑 혀로 가는 근육을 앞으로 쭉 빼가지고 턱 끝을 혀를 앞으로 샥 내밀어가지고 이런 기도를 넓혀주는 그런 이제 수술 방법들입니다. 기관절제술 빼고 85%에서 95%로 현존하는 수술 수면 무호흡증 치료에서 가장 효과가 높습니다. 그러면 수술을 했다. 그러면 이건 평생 간다. 이렇게 생각하면 되나요? 그랬으면 참 좋겠죠. 근데 아직까지는 양압기가 제일 효과가 좋고 수술을 하더라도 시간이 지나면 돌아오는 경우가 있습니다. 수면무호흡 치료의 최대 관건은 기도 확보에 있고 외과적 진료 중 가장 효과적인 수술은 양압 전진술인데 그 외에도 우리 목젖이나 편도선을 수술하는 방법도 있긴 한데 사람에 따라서 재발률이 30에서 40% 이르기도 해요. 개인차가 큰 편이어서 치과 의사와 상담해서 본인에게 꼭 맞는 수술이 필요합니다. 수술은 얼굴의 형태, 연령, 환자의 전신 병력을 고려해서 정확한 치료 계획을 세워야 하고 그러기 위해서는 구강외과 전문의 또 의료진과 상담이 필요합니다. 우리 아이 구강관리 덴탈피디아. 아동과 성인의 수면무호흡증 다뤄보려고 합니다. 아동과 수면무호흡증 원인부터 차이가 있을까요? 네, 아동과 성인의 수면무호흡증은 원인의 차이가 있을 수가 있는데 아동의 경우에는 위턱이 좁거나 코가 막히고 또 편도선이 큰 경우가 많아요. 그러다 보면 숨쉬기가 힘들겠죠? 그래서 숨쉬는 게 좁아지면서 수면무호흡증이 오게 됩니다. 성인의 경우에는 마찬가지로 아동과 같이 구조적인 문제가 있을 수도 있는데 그 외에도 나이가 들면서 근육이 퇴화하고 뇌가 퇴화해서 숨 쉴 때 힘들어지는 경우도 있습니다. 여성에서는 특히 폐경기에 호르몬이 떨어지면서 기능이 같이 낮아져서 수면무호흡증 발생이 더 높습니다. 교수님, 아동의 수면무호흡증도 치료를 해줘야 되는 건가요? 네, 물론이죠. 아동에서부터 하는 게 아주 중요해요. 수면무호흡증이 단순히 넘어갈 수 있는 그런 사안은 아니에요. 지능 발달이나 운동 같은 일상 활동에도 영향을 주게 돼서 아동 ADHD로 발전을 할 수가 있거든요. 그리고 학습률이 떨어진다고 하니까 아무래도 이거는 냅두면 안 되겠죠? 아동도 수면다원 검사를 병원에서 할 수 있는 건가요? 할 수가 있고요. 대신 보호자랑 같이 동반해서 검사를 해야 합니다. 집에서는 못하는 건가요? 집에서도 검사를 할 수 있는데요. 좀 더 간단한 장비로 가능하고요. 이를 간이 수면다운 검사 기기라고 합니다. 대신 건강보험 혜택은 적용되지가 않아요. 아동의 수면무호흡증의 치료법은 어떤 게 있을까요, 교수님? 교정과에서 교정장치를 통해서 비수술 치료가 가능한데 아까 말씀드렸던 위구개부를 넓혀주는 장치를 입천장에 붙여서 구개를 넓혀주는 치료가 있습니다. 아직 아동은 성장기이기 때문에 이런 교정장치가 가능한 것이죠. 네. 오늘 수면무호흡증의 연령대별, 원인별 치료 방법에 대한 부분 자세히 알려주셨습니다. 앞으로도 구강 정보에 대한 모든 것, 다양한 정보 궁금하시죠? 그렇다면 덴탈피디아 구독과 좋아요, 알람 설정 눌러주세요. 감사합니다.